กราบสบายดีเด้อแม่เอฟซี ทางฝั่งลาว ฝั่งไทย ทางต่างประเทศเนาะ มื้อนี้ก็มาฮ้านอันกกไม้เนาะพ่อแม่พี่น้อง ฮ้านอันกกไม้ ดอกไม้ หมากไม้ อิหยังนี่แหละเนาะ ทางน้องทงก็มาซื้อกกไม้เพิ่มเนาะ แล้วก็ซื้อเมือให้แม่นำเนาะพ่อแม่พี่น้อง ก็มีหลายแนวอยู่เนาะ ที่น้องทงซื้อมา นี่ มีต้นเอาเมือประดับ ต้นไม้อิหยังแหละเพิ่นเอิ้นเนาะ ลืมเลย มีมะม่วง หมากขนุนก็มีเนาะ ทางน้องทงเอาเมือให้แม่ปลูกหมากขนุนนะ ทางน้องทงก็ปลูกกกเดียวพอแล้วเนาะ กกขนุน นี่ก็เอาเมือให้แม่ปลูกนำกกขนุน มีหลายแนวเนาะพี่น้อง มาซื้อฮ้านนี้ได้เนาะ เพราะว่าลาวก็ลดให้อยู่ดอก ซื้อหลายอย่างก็เพิ่นลดให้อยู่เนาะ มีหน่อไม้ ก็หน่อไม้พร้อม กกไม้ประดับเฮือนก็มีหลายแบบหลายแนวเนาะ มีฮอดกกมะขามหวาน กกหมากยมชีส อิหยังนี่แหละเนาะ ทางน้องทงก็บ่ค่อยฮู้ โอ้ กกดอกไม้ประดับแถว มีแบบห้อยเรียบร้อยเนาะ เพิ่นเฮ็ดแนวห้อย ทางน้องทงก็เลือกซื้อเรียบร้อยเนาะ จั่งใดก็เมือแหละ โอ้ โอเคเนาะ บาดนี้สิได้เมือแหละ ซื้อ ต้นไม้เมือให้แม่ ซื้อต้นไม้ครบแล้วเนาะ หลายอย่างบาดนี้ มื้อนี้ก็ บ่ โอเค ก็พอดีได้เรียบร้อยเนาะ แม่ค้า ค่อยจ่ายเงินแล้ว คันนั้นผู้ใดอยากได้ดอกไม้ละมาอุดหนุนนำแม่ค้าเพิ่นนี่เด้อ จ่ายเงินซอยหนึ่ง หันหลัก 4 คุณภาพนี่เลย ใบบิล มันใกล้กับไฟแดงเนาะ ใกล้กับไฟแดงอยู่นี่ ขึ้นใกล้ไฟแดงลงมาหน่อยหนึ่งก็เห็น แม่น ซื้อหลายอย่างแม่ค้ามันก็แถมให้ นี่ใบบิล 830,000 คันตกเป็นเงินบาทก็ 1,000 ได้ปะ เออ ป้าย จัดสวนปลูกหญ้าพร้อม ชื่อเฟซเบอร์บ่นี่ มีเบอร์ติดต่อพร้อม เฟซมีเบอร์ วอทแอป มีวอทแอปได้ วอทแอปบ่ ซื้อไปให้แม่แล้วก็น้องแหล่เพิ่นปลูก พอได้กินหน่อยเถอะ แม่นนะ โอเค บาดนี้สิได้เมือแล้วบัดนี้เนาะ เดี๋ยวไปพ้อกันอยู่เฮือนเลย ไป ตอนนี้เฮากำลังเมือเนาะ นี่เลย กำลังเมือ กำลังเมือ เรียบร้อย เอาเนาะ ทางน้องสากะกินกับไอ้ทงว่าซื้อต้นไม้ไปให้น้องแหล่กับทางแม่เพิ่นปลูกเนาะ เดี๋ยวเมือในทางน้องสาสิให้เบิ่งเด้อว่าซื้อเบิดเท่าใด โทรหาไอ้ทง ขับรถ ต้นไม้ก็สูงเติบเนาะ ขึ้น ขึ้นนู่นกัน รถเฮาไว ไวอยู่บ่ ไอ้ทง รถเฮานี่ บ่ค่อยไว ลำปืนบ่ขึ้นแล้ว รถก็บ่ค่อยไวเนาะ นี่เลย เพื่อสิฮอดเฮือนก็โดนเติบ นี่เลย ฮอดวงเวียนไดโนเสาร์แล้ว 800,000 เท่าไหร่ ป้า ต้นไม้ก็แพงเติบเนาะทงเนาะ เดี๋ยวเมือแล้วทางน้องสาสิให้เบิ่งเนาะว่าเบิดเท่าใดเท่าใด ทางน้องสาก็ซื้อเอาทางน้องสานำเนาะ ให้แม่กับน้องแหล่เพิ่น พอได้ปลูก พอได้กิน ไอ้ทงใส่ทางหลัง รถหลายๆ เนาะ พาเมือ รถหลาย ฮอดตลาดหลักแปดแล้ว นี่เลยตลาดหลักแปด บ่เข้าไปเติมเน็ตวะ เมือก่อนก็ได้ มันหลายล่ะ เต็มอันนี้แหละ ถือยาก ทางน้องสาวว่าสิแวะเติมเน็ตเนาะ เน็ตทางน้องสาวก็เบิด เครื่องถ่ายคลิป ตอนนี้ก็เสื่อมนำไอ้ทงอยู่ ต้นไม้ดีข่อยทง นี่เลย นี่เลย ใกล้สิฮอดเตาถ่านแล้ว ลม ลม ได้ยินแต่เสียงลม อ่ะ บาดนี้เนาะ ทางหนูทงขี่รถกายมาก็เห็นทั้งแม่กับน้องแหล่ น้องลิน พากันสอน บ่ฮู้ว่าสอนหยังเนาะพ่อพี่น้อง ไป เดี๋ยวลงไปเบิ่งนำกัน ตลาดเพิ่มไปใส่เจอส้นเสื้อ พอดีทางน้องทงก็ซื้อกกไม้มาให้แม่พร้อมเนาะ พอดีเห็นเรากำลังสอนอยู่ เอาเลย กระแจรถบ่ได้เอามาซ้ำบ่ อยู่เทิง มันบ่ได้อยู่ใน อยู่ในรถพุ้นแหละกระแจรถนะ ฮะ พาสบายดีเด้อ กือบ หลายเนาะ ลูกฮวกนี่ ว้าว เอามึงแม่ ใช้แงงดีๆดู หัดนำเด้อนั่นเด้อ โอ้ อ๋อ หลายเลย สิพอแล้วบ่เนี่ย สิพอแล้ว สิเมือแล้ว ไป ก็อยากเมือแหน่แล้ว พออยากกินน้ำ ไป เมือ เมือ เมือพร้อมกันเลย เมือพร้อมกันนี่ เอาอันนี้เมือนำนี่ เมือแล่นกับเจ้ากระปูนี่กิน ป้าอัดชาไม่เอาเมือนะ เออ ก็เอาดีขึ้นนะไม้ ซื้อต้นไม้มาปลูก ซื้อต้นหมากม่วงหมากมีมาปลูก ส่วนหมากม่วง เมือแล่นกับเจ้ากระปู ส่วนหมากม่วงมันน่ะก็ให้แล้วต้นน่ะ เอาพารา หมากม่วงมันน่ะก็ซื้อมาให้ต้นน่ะ เปียกหมดเลย มาล้างก็เป็นหยังดอก เมือก็อาบน้ำ หลายเนาะ มื้อนี้ฝากท้องอยู่เฮือนอีแม่บ่ว่ามื้อนี้วะ ฝากท้องว่า ฝาก พอฝากท้องก็ได้ เอาฝากท้องก็ซั่น หับแม่น้องลินท้องไอ้ทงนะ ฝากท้องแหน่เด้อ นี่ฝากท้องน้องฝนก็ได้ นี่ฝากท้องใหญ่ๆนี่ไว้ในนี่ ไอ้ทงนะ ฝากท้องให้ ไปล้างมือนะ ใช้เงินเดือน อ่ะ โอเค ว่าแม่คนใดว่าปลาสะออน ไผมาขายปลาแดก ปลาแดกอยู่ในเฮือนเนาะ คือบ่ไปเอา ข้าเจ้าแล้ว ซื้อบ่ปลาแดก บ่มีเงิน นั่งอยู่ บัดเข้าใกล้แล้วกะ โอ้ย เสียดายเด้อ ซื้อปลาแดก ทางแม่เพิ่นสอนแบบ ให้นี่ เอาอยู่เฮือนเฮามันเด้ปลาแดกนะแม่ เฮาหาก็เอามาแต่บ้าน อยากได้ใด เกิบเด้ ให้น้องแหล่พาไปเด้อ คันอยากได้ปลาแดก ซื้อเกิบมาให้น้องวันดี ซื้อเกิบให้น้องวันดี ใส่ได้อยู่บ่วันดี นึกว่าตีนน้อยๆซะดอก ซื้อมาเกิบน้อยโพด เขาใส่ได้อยู่ ใส่ได้อยู่ ถ้ามันยานแล้วพอดีอยู่ดอก ส่วนโครงน้องอะนะ หล้าน้อยนะก็พอดีเป๊ะๆเลยเนาะน้องอะนะ ดีนะ น้อยจะพอดีนี่แหละ น้อยบางหำกับมัน อันนี้ไปบ่ ผัดบ่อยากพอดีปานใด แต่หากใส่ได้อยู่นะ เอาบัดนี้ก็สิไปเฮือนน้องแหล่เพิ่นเนาะ บัดนี้ก็ไปพบไปพ้อกันอยู่เฮือนน้องแหล่เด้อ อ่ะ ตอนนี้ก็เอามาฮอดเฮือนอีแม่แล้วเนาะ เลือกออกมาให้อีแม่เลย น้องสา ของทางแม่อะ เออ ของอีแม่แหละ นี่ เด้ กกอันนี้ก็แม่นนี่ อันนี้ต้น สองกก ของมัน อันนี้เพิ่นแถมให้สองอันนี่ หมากอัน แม่ ทางนี้ก็ได้ มันดินแข็ง ขุดได้บ่ ตัวนี้เอาลงได้ เอาลง โอ้ เอาไปกับต้นเสาก็ได้ตัวใหญ่ อันนี้เฮาจะไปปลูกทางหลังบ้านเนาะ เด้ ต้นขนุน มีอะไรอยู่บ้างคะ ไม่ใช่ นี่ต้นขนุน หมากมี่ เออ หมากมี่นั่นแหละ เขาก็เลยเป็นไอ้ทองทุกอย่างเขาก็ได้เป็นไอ้ทอง นี่หยัง ต้นหมากมี่ต่อกิ่งนะคะอันนี้ นี่ใช่ต่อกิ่งนะ ต้นอันนี้ค่อยแตกเลยทองตรงนี้ ของทางแม่เพิ่นก็ห้าต้นเนาะโห แม่ อ้าว สบายดีน้องทิ้งโทย สบายดี น้องละน้อย สบายดี อ่ะ น้องละน้อยมาเอานี่เลย ใส่อันนั้นเด้ ใส่อันนั้นก็ว่า ไอ้ทองเกิบค่ะ เป๊ะเลย ขนมกันงาม ป้า คือได้เกิบงามแต่ว่าน้องละน้อย ต้นหมากม่วงมันสิปลูกอยู่หลังใดก็ปลูก กับต้นขนุนนะ หมากม่วงอันนั้น หมากม่วงหยังซั่นนะ หมากม่วงน้ำผึ้งสีทองบ่ ทางนักศึกษาก็เลยสิ น้องแหล่ไปใส่ นี่ รวมทางมุดของน้องสากับของทางแม่เพิ่น ไม่ต้องกดมาให้เลย ซื้อต้นมีมาให้แม่เพิ่นกับอันนี้เนาะ เงาบักใหญ่หนึ่งมันสิได้บ่แม่ เบิ่ง คือว่ากกม่วงว่าเจ้าสิปลูกก่อนนะ เดี๋ยวแม่เล่นไปเอามีดนะ อันนี้น้องแหล่เพิ่นว่าเพิ่นอยากได้ต้นหมากม่วงกับต้นหมากมี่เนาะ แม่น แล้วก็มีต้นมะเขือนั่นนี่นะ ยอดทั้งเบิดกับพวกน้องสาเนาะ คันเป็นเงินกีบ 830,000 ถ้าเป็นเงินบาทก็ 1,200 บาท ว่า เป็นเงินบาท โดย 830,000 คันเป็นเงินกีบเท่านั้น นี่เลยบิล ทางน้องสาก็ซื้อมาปลูกนำ ซื้อต้นหมากส้มโอ แล้วก็ต้นมะยงชิดบ่ ประมาณนี้แหละ ยงชิด ได้แล้วมั้ง น่าจะพอแล้วมั้ง คุ้มนะ นี่ อันใหญ่เด้ เฮ้ย มันก็นั่น เอาได้อยู่ แกะออกจากถุงยาง จีกเอาก็ได้แม่ถุงยางนะ เอา ยอขึ้นติ กกม่วงๆ นะ เออ ต้นมะม่วงมันต้นนี้ค่ะ เบิ่งเด้อ ระวังต้นมันเงี่ยงเด้อ หดมันทุกมื้อเลยทงเนาะ เอา ตั้งเงามันขึ้นดีๆ ติน้องลิน ตั้งเงามันขึ้นดีๆ ง่ามันเป็นแบบนี้เลย เออ แบบนั้นแหละ ถมดีๆ บัดนี้ เจ้าสิปลูกหมากมี่อยู่บางใด คุณบอก ตอนแรกแต่เจ้าว่าเจ้าสิปลูกบางใดเนาะทงเนาะ ตามใจเธอเลย ซื้อมาให้เลย ต้นนี้ยังซะ หมากมี่บ่ต้นนี้กะ หมากมี่อันพ่อนี่เอาให้ พ่อนี่นั่งเอาให้ แต่เฮิงมันยังบ่ขึ้นอยู่ นี่แหละก็เริ่ม แต่ปีแล้วนี่พ่อเราให้ อันนี้ฮะ เออ ปลูกแต่โดนแล้วเนี่ย ห้ากะปงดอก ห้ากะปงอันนี้ทุก ยอด ปงยอด นี่เลย พันธุ์เตี้ยเพิ่นว่าเนาะ ตัวนี้ก็พันธุ์เตี้ยนี่นะ แต่ว่าเพิ่นต่อกิ่งเอาได้นี่ นี่ ตัวนี้ทางอันนี้มันออก ต่อกิ่งเอาตัวนี้ ตัดต่อกิ่งเพิ่นว่า มันเป็นพันธุ์เตี้ย ขี้ดินแห้หลายแถวนี้ ปลูกแคมหัวดิ ไป มองได้ ย่อไป โอ้ย ต้นไม้ล้มแล้วกันนะ อะไร ต้นไม้อันนั้นค่อยนะ เอาห่างๆ จากอันนั้นนี่ได้ไหม มันบ่ตันทางบ่ซะ นี่ที่บ่ เหลือผักเลย ปลูกห่างๆ อ่ะ ตอนนี้ก็กำลังปลูกอันนี้อยู่เนาะ อ่ะ เรื่องแม่นั่นน่ะมันเน่าอะไร ทางน้องทงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ เดี๋ยวมาพบมาพ้อกันในคลิปหน้าเนาะ ในคลิปนี้ทางน้องทงก็สิขอลาไปแล้วเนาะ ก็ขอบคุณขอบคุณเนาะ ทางเอฟซีเบิดสุขุทุกคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปก่อนเนาะพี่น้อง โดยขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย